హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అనదర్ న్యూ వీడియో. నేను అఫ్జల్, మీరు చూస్తున్నారు ఏఆర్ టెక్ టీ. ఫ్రెండ్స్, ఈ రోజు ఈ వీడియో చాలా ఇంట్రెస్టింగ్ గా ఉండబోతుంది. మీరు కనుక స్కిప్ చేయకుండా ఎండ్ వరకు చూసినట్లయితే మీకు చాలా హెల్ప్ఫుల్ గా ఉంటుంది. ఇంతకీ టాపిక్ ఏంటి అంటే ఒక క్రెడిట్ కార్డ్ కి సంబంధించింది. ఫ్రెండ్స్, ఫస్ట్ టైం క్రెడిట్ కార్డ్ యూజ్ చేయాలి అనుకుంటున్న వాళ్ళకి ఇది చాలా హెల్ప్ఫుల్ గా ఉంటుంది. అలాగే ఎటువంటి సివిల్ స్కోర్ లేకపోయినా, ఎటువంటి ఆదాయం లేకపోయినా, ఎటువంటి జాబ్ లేకపోయినా ఈ క్రెడిట్ కార్డ్ అయితే అప్లై చేసుకోవచ్చు. ఖచ్చితంగా వాళ్ళందరికీ కార్డ్ అయితే వస్తుంది. అటువంటి ఒక కార్డే స్లైస్ క్రెడిట్ కార్డ్. ఇదే ఫ్రెండ్స్ ఆ కార్డు. ఈ కార్డును అయితే నేను మీకు ఈ రోజు అన్బాక్సింగ్ చేసి చూపిస్తాను. ఈ కార్డ్ లో మనకు ఏమేమి రావడం జరిగింది, ఈ కార్డ్ ఏ విధంగా ఉంది అని అయితే నేను మీకు చూపిస్తాను. సో నేను ఇంతకుముందు చెప్పినట్లు మీకు ఎటువంటి క్రెడిట్ స్కోర్ లేకపోయినా, ఎటువంటి జాబ్ లేకపోయినా, ఎటువంటి ఆదాయం లేకపోయినా మీరు ఈ కార్డుకి అయితే అప్లై చేసుకోవచ్చు. ఖచ్చితంగా వస్తుంది. దీన్ని మీరు ఏ విధంగా అప్లై చేసుకోవాలి అనేసి ఆల్రెడీ నేను ఒక వీడియో అయితే చేయడం జరిగింది. దీని బెనిఫిట్స్ ఏంటి అనేది కూడా నేను మీకు చెప్పడం జరిగింది. మీరు ఆ వీడియో చూసినట్లయితే మీకు ఖచ్చితంగా ఈ అప్లై చేసుకొని ఈ కార్డ్ అయితే మీరు తీసుకోవచ్చు. దానికి సంబంధించిన లింక్ డిస్క్రిప్షన్ లో ఇస్తుంది. అలాగే పైన ఐ కార్డ్స్ లో కూడా ఉంటుంది, మీరు అయితే చూడొచ్చు. సో ఇప్పుడైతే మనము ఈ కార్డ్ ని అన్బాక్సింగ్ చేసి చూద్దాము. ఈ కార్డ్ ఏ విధంగా ఉంది అనేది చూద్దాం రండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, కార్డ్ మనకు కవర్ ప్యాకింగ్ ఈ విధంగా రావడం జరిగింది. ఇక్కడ మన నేమ్, అడ్రస్ అంతా ఇక్కడ ఉంది. స్లైస్. సో ఇప్పుడు దీన్ని మనం ఓపెన్ చేద్దాము. సో ఫ్రెండ్స్, ఈ కార్డ్స్ అన్నీ వచ్చున్నాయి మనకి దీని లోపల. ఇందులో ఏమేమి ఉందో చూద్దాం ఇప్పుడు మనము. సో ఫస్ట్ కార్డ్ వచ్చేసి నౌ దట్ యూ ఓన్ ద స్లైస్ సూపర్ కార్డ్, ఎంజాయ్ అమేజింగ్ ఫీచర్స్ లైక్ get up to 2% instant cash on every transaction, slice your card bill over 3 months without any extra charges, enjoy new deals every week with Spark. సో మనకు ఈ కార్డు తీసుకుంటే ఈ యొక్క బెనిఫిట్స్ అన్ని రావడం జరుగుతుంది అనేసి కార్డులో ఇవ్వడం జరిగింది. అలాగే మనకు దీంతో పాటు కొన్ని స్టిక్కర్స్ కూడా ఇవ్వడం జరిగింది. అలాగే ఇది వచ్చేసి మనకు ఒక వెల్కమ్ లెటర్ లాగా ఇవ్వడం జరిగింది. స్లైస్ మేక్ న్యూ ఎపిక్, వెల్కమ్ ఆన్ బోర్డ్ డ్రీమ్. ఇందులోనే మనకు మెయిన్ కార్డ్ అనేది రావడం జరిగింది. సో ఇది కూడా మనకు ఒక కొత్తగా ఇవ్వడం జరిగింది ఫ్రెండ్స్, వెరైటీగా ఉంది. సో మనం ఈ పక్క ఓపెన్ చేస్తే మన కార్డ్ ఈ పక్క అయితే బయటకు వస్తుంది. సో ఇప్పుడు మనం దీన్ని ఓపెన్ చేద్దాము. ఇక్కడైతే నా కార్డ్ రావడం జరిగింది. సో కార్డ్ని ఇక్కడ తీసి పెడదాము. స్లో కార్డు మనకి ఈ విధంగా రావడం జరిగింది. వి బిలీవ్ యూ కెన్ ఫ్లై. సో ఫ్రెండ్స్, మనకు స్లైస్ కార్డ్ అనేది ఏదో రావడం జరిగింది. జస్ట్ స్లైస్ అని ఉంది. ఇక్కడ వచ్చేసి మన నేమ్ ఉంది, ఇక్కడ చిప్ ఉంది, మన కార్డ్ నెంబర్ అనేది ఇక్కడ రావడం జరిగింది. ఇక్కడ వచ్చేసి విజా ప్లాటినం ఉంది, ఇక్కడ స్మార్ట్ బ్యాంకింగ్, ఎస్బిఎం బ్యాంక్. సో మనము ఈ కార్డు తీసుకున్న తర్వాత దీన్ని మనము ఆన్లైన్లో యూజ్ చేసుకోవచ్చు. అలాగే బయట షాపింగ్స్ వెళ్ళినప్పుడు యూజ్ చేసుకోవచ్చు. అలాగే దీన్ని మనము మనీ విత్డ్రా చేసుకోవడం కోసం కూడా యూజ్ చేసుకోవచ్చు. సో దీనికి సంబంధించి కంప్లీట్ డీటెయిల్స్తో నేను ఆల్రెడీ వీడియో చేశానని మీకు చెప్పాను. దాని లింక్ కూడా డిస్క్రిప్షన్లో నేను మీకు ఇస్తాను, మీరు అక్కడి నుంచి చూడొచ్చు. సో ఫ్రెండ్స్, మనం ఈ కార్డు యాక్టివేట్ చేసుకోవడం కోసము మన యాప్ ఓపెన్ చేసి అక్కడి నుంచి యాక్టివేట్ చేసుకోవచ్చు. అలాగే ఇక్కడ మనకు ఒక క్యూఆర్ కోడ్ అనేది ఇవ్వడం జరిగింది. ఈ క్యూఆర్ కోడ్ని మీరు స్కాన్ చేసి దీని ద్వారా కూడా మీరు ఈ యొక్క కార్డుని అయితే యాక్టివేట్ చేసుకోవచ్చు. జస్ట్ మీ ఇష్టం, క్యూఆర్ కోడ్ అన్నా స్కాన్ చేయండి, లేకపోతే యాప్లో నుంచి అన్నా మీరు దీన్ని యాక్టివేట్ చేసుకోవచ్చు. జస్ట్ మీకు కార్డు వచ్చిన తర్వాత మీరైతే దీన్ని ఫస్ట్ ఆ యాప్ డౌన్లోడ్ చేసుకొని యూజ్ చేసుకుంటూ ఉండొచ్చు. కార్డ్ డౌన్లోడ్ చేసుకున్న తర్వాత ఒక 15 days లోపల మీకు ఈ కార్డ్ అనేది మీ ఇంటికి రావడం జరుగుతుంది. సో ఇది ఫ్రెండ్స్, ఈ స్లైస్ క్రెడిట్ కార్డ్ అనేది మనకు ఈ విధంగా రావడం జరిగింది. ఇందులో ఇవన్నీ రావడం జరిగింది అనమాట. అది ఫ్రెండ్స్, చూసారు కదా స్లైస్ క్రెడిట్ కార్డ్ కి సంబంధించిన డీటెయిల్స్ ఇవి. మీరు దీనికి ఎలా అప్లై చేసుకోవాలి అనేసి నేను ఆల్రెడీ ఒక వీడియో చేశానని చెప్పాను. ఆ వీడియో మీరు చూడండి, మీకు హెల్ప్ఫుల్ గా ఉంటుంది. మీరు కూడా కార్డుకి అయితే అప్లై చేసుకోవచ్చు. సో ఈ వీడియో కనుక మీకు నచ్చింది, ఉపయోగపడింది అనుకుంటే ఖచ్చితంగా ఒక లైక్ అయితే చేయండి వీడియోకి. అలాగే మన ఛానల్ ముందుగా సబ్స్క్రైబ్ చేసుకోండి. సో ఈ వీడియో ఇంతటితో ఎండ్ చేస్తున్నాను. మరో మంచి వీడియోతో, మీకు ఉపయోగపడే వీడియోతో మీ ముందుకు మళ్ళీ వస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ వెరీ మచ్. జై హింద్.